Bible Story。耶穌嚟到加利利嘅迦拿，就係佢之前將水變成酒嘅地方。有個大臣佢個仔喺迦百農病咗，知道耶穌嚟咗就趕嚟揾佢。大臣懇求耶穌講：先生，請你去迦百農醫治我病重嘅仔。耶穌對佢講：若果唔見到神奇事，你哋總係唔信。大臣講：先生，請你喺我個仔死之前過去醫治佢。耶穌講：你可以返去，你個仔冇事啦。大臣相信耶穌嘅說話，就起身返去。大臣喺路上，僕人跑過嚟話佢知，你個仔冇事啦。大臣問僕人，知道阿仔係喺耶穌講話嘅同一時刻好返。最後佢同全家都信咗耶穌。Thanks for watching. Thanks for watching.